ยันนานุดรณีนาภิอันตะเลขิภิบาณีโนปะฏิฏฐามติเกสันติภูมิยังวิยาตัปปะทาตัปปุปัตตวะสาลังมายะคะโสราติตัมภวะกณนานาสะมุฏฐานังปะริฏฐังตัมปะนามะเอ ยันตาเจนตะเสดโตชวยนุญญะพอปริตโตโกอนุตตรณีนาปิสิญจิมิยงอังเมยงญะภิญลีอันตะเลขิปิกังเกญเจตติโกงเลยะลีปาณีโนปริตโตโกงอัมมะกงโกยงจีเลญะอังเมดันโตตัตตวะปองโตติ ภูมิยังวิยาตึงณตังสีตึงชาญีตาวีลาปันตุอถุจีขันโนมีไนแก่ตุปฏิฐังท่องยาตียามีโคยาโกตัปปะทาขะตึงยาญาชินยาชินยาอาภิญอดีกสันติมุขะไปไปยะอยู่ไนยะกงอี ยันตาจินตะเสดโตชวยนุญญะพอปริตโตอิอานุภาวะโตตะโกชิงโซอานุโกจังยะคะโสราติตัมภวาบะลูตะญูตะโคตะมีโตสาติจังจิตโตตัปปุปัตตวะกาลัมมังโกอิสิญเยสิทธิ์สิญเยอัง ញ្ញេសេបិរងអលងសងឧបតវោអបោមមោតានံជុគងលុគងជុលុជាគងោតតានံតតវាទុឥកណនាសអសិនអសិអយេត្វតិលីនាសាអធិមရှိឯកံសិនសិមံវេឥតំបរិតានធូមហាផលမျိုးអជោអានិតន្ត ยีมาลาโดตะเสกะตุชวยนุญญะพอปริตโตโกเอตะรินตงเผ็ดตะเมกะบังตุรากองโนมยังมาโดติบะนามาตะรามะเป็ดอะเนมะยิ่งเวคะไถโนกิญญิ่งไสงายุพันตะระเสจะบากงอังเอวังเมตุตังเอกันตะมยัง ဘဂဝါသာဝတိယံဝိဟရတိစေတဝနေအာနာထဘိန္ဒိကန္တအာရာမေဒန္တရာခောဘဂဝါဘိက္ခုအမန္တေတိဘိကဝေါတိဗဒံတေတိတေဘိက္ခုဘဂဝါတောပိစံသောတုံဘဂဝါဧတတဝောသဗုဒ္ဓဗုဗ္ဗံဘိကဝေဒေဝသုရသင်္ကမောသမုပပြုလောအဟောတိ อถาโคภิกขเวตะโกเทวานะมิงโนเทวีดาวะติงเตอามันเตติตัสสีมาริตาเทวานังติงกามกตานังอุปิเสยะปยังวาสัมปิตตังวาโลมหังโตวามะเมวะตัตตมิงตมิเยตะสะกังอุลโลกยาถ มะมังหิโวตะสะกังอုံโลกยะตังยังบวิงตติปยังวาสัมมิตตังวาโลมหันโตวาโตปะหิยัยตติบันเดดุติมปฏิปัพพุสิญญะละโตกัตตะปานเวภาอุอะชินพะยาอีดังตุตังตะกุญญะโกญญัญญะมยะอะเนยะโตจัง တဇက်ကခေါ်သမုတ်တော်ဤသုညပရိတ်တော်ကိုမေမယာအာနန္ဒဟုနာမညွှန်ထုတ်အကျွန်ုပ်သည်ဘဂဝါတော်နေနှုံးတသိမ်ရွှေဘုံတော်ရှိန်သာတော့အသိန်းတွေရမြတ်စွာဖရာဤတန်မူကရွှေဘဝတော်အောက်ရှိတော်မှောက်မှာဧဝံဤသို့ ตุตังอสอสงอยจงเลยะณลุงเยสวานากังมัตตะละยะบาอิเอกังตะบาโตตะมยังอคานัยภะคะวาชวยบุงโนตะคินชินโนพะยาติ
Dāvati yāng tāng kō tālā lōkā sī mī dāvati jījī nāi. Anātā pēndī kātā kūyā mē lēm lūkā pēndu ā. Thamīn jēkā pētā svādhā jā. Anātā pēndyā shēng vēnī dātējī. Ārāmē arīnyavā ingā sīnlā uktaṁ sūngkēyākā. Phayā sādhā dūrā gāngdō. Nithāṁ chāngyē nalungdō mūyā pṣipetādō. Zedā vane āvīzahītā. Thānā śvē sānlōṁ yedā gāngchitā zedā vāngjāngdō nāy. Vihārā dīlu dōngbā gōtīyā amyāy vēngā tāyliyā. Ya paññāga san niro mubhāyī. Athāko thodho san niro mudho akhānāy. Bhagavā jedu shenphyā uthaitādhi. Vaikhu thandho mbhago layaukha yang amura tham yādhi yahan yabbhoko dhoko. Vaikhava di shuyendho chetādho chakadho. Nitato ā nāshinvā nāshintādho huye. Nitato ā nāshetādho huye. Āmante dītāyā nābhyo ālokpoye kodomuyi. Bhadhante di jesu shimphyā uthaitā huye. Deve kūtoyā hantoka. Vesanto dungzaka dungbyāng mawans malunsambhe. Vankhaṁ saka leyautā jāle gomyi. Bhagavā śvipunno dakhen yāśyem bhendi. Vaikhu yāhan dhoko. Etaṁ bhūtā bhūpāṁ asāk. Iyāntarāyā vidodhanā dayāko. Avosā yadhanā tongtong jesu gomho yongji zengā hojādhā mūpāyī. Vekhavē chanādhu, bhūnā bhūpāṁ śīnāyā chū chukhe pūdhīgā. Devā dūrā dhīngā mōtā vatīngtā namyā zvāni. Adūrā jītā amyā tāṅtāṁ na ūdhā nāsati apāṅdhī. Vamūpāju lātamīne jīī nātījā. Āśīyāṁ bhēsī kāṅsvā tācādhī. Aho di chikhevu leji. Athākho thodho nanna jīvā tayā lehen se jīkhenyādho akhānāy. Devānān sadhumāre dāvadengā namyā zvādhoi. Endo jesu dakhena shīna soyā pshetho. Dekho dakā sachyā māgadhānim takadhādhoyam īātendho. Swan-in-ji-mya-nan-na-do-pya-vaya-jin-da-ja-min-di. Dāva-din-du-tung-je-tung-pa-na-da-ja-do-pya-va-san-ya-dāva-din-yi-na-bong-nai-di-ja-gong-lo. Devaya-me-do-da-na-mya-do-go. Āmang-de-di-ke-sin-nit-ting-ye-yin-sing-hu. Āmang-be-lu-do-a-sing-kho-va-vi. Mārītā dūjo gōjo saṅpī bhojādhā dhāgō tīnśā maṅnā tādhā. Dīngā mākata nāṁ sīnye dhvandhā sīkhīṁ dvāyau jāgāṁdhā. Dīvā nāṁ sīphaṅdhāṁ layoṁ thāṁ jādhī amaṅnā tādhā. Vayāṁ vācāo yun lāṅthaitā sīdhokdhā tā bēdhī lākāṁ. Sāṅbhī tātāṁ vā chāpṣe bāyue kukhateyā śrīdhā pṣeti lakāṁ. Lāmāhāntā vāmvīnyin śvāpyācya tītā yindhī lakāṁ. Tāse upeseyā akeyu miyā pṣekhenyāṁ. Tāntamīntam yedhodho pṣeta akhānāy. Māmi vāngātajā īdhālīṁ. Dasekāṁ aṅlāṁ saithāta kvāṁjāgo. Ongla kriya tamye wa didi miyoga jila java gonglo. Thi ngā sūrāy māyī. Māmāṁ nāta jāyī dasakāṁ anglāṁ saithāta kvāmjāgo. Ongla kriya tamye wa didi miyoga jija gonglo. Vodin na tādu āp. Yāmbayāṁ vā jīn jau yun lāntai bī saitok tarāsā bēdhi lakāṁ.
ยังสัมปิตตังวาจิญจောက်สิกบ่อยู่กูขัดตยอสีโดอภิติระกัง อาเตจีลิงเยมังวินยากะอะเถนอะชาปะเปี่ยวเกละตังนอสิเมตะสะกังองค์โลกิยาทะอะทะปะสะปะติงทาเทวะราสันตะตะสะกังองค์โลกิยาทะปะสะมะติงทาหิวะเทวะราสันตะตะสะกังองค์โลกิยาตังยังปะวินตะติปิยังวาสัมมีตะตังวาโลมหันโตวา โลปะหิยัยตะติเมงาตะจาอิตะสะกังอองลั่นไสทาตะกวนพยาโกนอสิองค์โลกิยาทะอะเกยฤติมะจิมิญะอะถะโทโตมะจิมิเปสิโตปะสาปะไตตะปะสาปะติอะมีสิโตเทวาราสันตาตะสิกขาสิญยังวาอะงาตะจาหนิมตุโตนะมิ ဒဇေကံအောင်လန့်စိုက်တာတကွန်ပြာကိုဩလောကိယတမြေဝတိတိမြောကကြည်ကြကုန်သောခိမန်ဤပဇာပတိတံပဇာပတိအမိရှိသောဒေဝရာသတ္တသတိကဆင်းယံဝါအာငါတကြနှင့်တူသောနမိဤဒဇေကံအောင်လန့်စိုက်တာတကွန်ပြာကိုဩလောကိယတမြေဝတိတိမြောကကြည်ကြကုန်သောဝောအမောင်နတ္တတို့အား ยังเบยังวายังเบยังวาอจินจ้องยืนลั่นไถ่ต่อสิทธิ์ทุตระตะเบดีละกองยังสัมปิตตังวาอจินจ้องสิทธิ์บ่อยู่กูขัดเตยอสีต่ออภิเสดีละกองโยโลมหันโตวาอจินมวยญิญชวนปะเจติฐะญิญดีละกองบวิตติติชะละตังโตโทจ้องสิทธิ์บ่อเลยกูจ้องขะเน เจตีมุญญ์ตัจวายิงติอหิยัยตะติอังตะกวนญาญญะอยู่อาตะจีลิงเยมังวนยะกาอะทินอะชาปะเปี่ยวเปละตังโนสีปะสาปะไตตะเทวะราสันตะตะสะกังองค์โลกิยาทะอะทาวะรุณะตะเทวะราสันตะตะสะกังองค์โลกิยาทะ วรุณะทาหิโวเทวะราสันตะตะสะกังองค์โลกยะตัง ยังบวิทติปิยังวา สัมมิตตังวา โลมหันโตวา โตปะหิยัยตะติ ปะสาปะไตตะ ปะสาปะติ อมีสิโต เทวะราสันตะ สัตติกา สิญญังวา อางาตะจานินตุโต นะมิ ดะเสกังอองลั่นไสทาตะกวนพยาโกนอสิองค์โลกิยาทะหมอล้วยติติอเกล้วยมะจิมิญะอะถะโทโตมะจิมิเปสิโตวรุณะทาวรุณะอมีสิโตเทวาราสัตตาสัตติกาสิญญังวาอะงาตะจานิมตุโตนะมิดะเสกังอองลั่นไสทาตะกวนพยาโก องค์โลกิยาธรรมเยวาติติเหมี่ยวล้วยเหมี่ยวล้วยจี้จะกงโลหิมันอิวรุณะตะวรุณะอมีสิโตเทวาราสัตตาสัตติกาสิญญังวาอะงาตะจานิมตุโตนะมิอิดะสะกังอองลั่นไสทาตะกวนพยาโกองค์โลกิยาธรรมเยวาติติเหมี่ยวล้วยจี้จะกงโลโวอมังนัตตาตุอะ ยังเบยังวาจินจ้องยืนลั่นไถ่ต่อสิทธิ์ตุตระตะเบดีละกังยังสัมมีตัตตังวาอจินจ้องสิทธิ์บ่อยู่กูขัดเตยอสีต่ออภิเสดีละกังโยโลมหันโตวาอจินมวยญิญชวนปะเจติฐะญิญดีละกังบวิตติติผิดละตังโตโทจ้องสิทธิ์บ่อเลยกูจ้องขะเนจิตติมวยญิญตาจวาญิญดีปะหิยัยตะติอังตะกวนปะญาญญะ อาเตจีลิงเยมังวนยะกาอะทินอะชาปะเปี่ยวเปละตังนอสีวรุณะตะเทวะราสันตะตะสะกังองค์โลกิยาทะอะทะอีตานันตะเทวะราสันตะตะสะกังองค์โลกิยาทะอีตานันตะหิโวเทวะราสันตะตะสะกังองค์โลกิยาตัง
ยังบ่ไว้ตะดีเพียงว่าสัมมิตาตัมวาโลมหันโตวาโตปะหิยิตะดีติวรุณันตาวรุณามีชื่อดอเทวราชันตาสัตติกะสิญญวาอังาตะจานิมตุดอนัมมิอิตะเสกังอังลังไสทาตะกวนปะโกโนสิองค์โลกิยาตะมอยุจิจิเมวาติติอเกยุ่ยมะจิมิญะอังอะถะโทโซมะจิมิรีชื่อดอ อีตานัตตาอีตานะอมิชิโตเทวราชันตาสัตติกาสิญญวาอังาตะจานิมตุโตนัมมิอิตะเสกังอังลังไสทาตะกวนปะโกองค์โลกิยาตะเมวะติติมอยุจิจะกงโลหิมันอิอีตานัตตาอีตานะอมิชิโตเทวราชันตาสัตติกาสิญญวาอังาตะจานิมตุโตนัมมิอิ ดะเสกังอังลังไสทาตะกวนปะโกองค์โลกยะตัมเมวะติติมอยุจิจะกงโลโอ้อมังนัตตาตุอะยังปะยังวาอะจิเจ้าหยุนลั่นไถ่ดอไสตุตระตะเบดีละกังยังสัมมีตะตังวาอะจิเจ้าไสปอยุโกกัตติยอชีโดอะเพติละกังยอโลมหันโตวาจิมุญญิญชวนปะเจติฐะจิงดีละกังบะวะตะติเพละตัง โตโจจ้องสิกพอเลียกูจ้องกะนิมเจติมุญญ์ทะจวาจินติไตยยิตติอังตะกวนปะเมียญาญ่วยอาตะปีลิมเยมังวินยะกะอะเทอะชาปะเปี่ยวเปละตังวะรุณะตะวาเทวราชันตะตะเสกังองค์โลกยะตัมอีตานัตตะวาเทวราชันตะตะเสกังองค์โลกยะตัม ยังบวชตะดิเพียงว่าสัมมิตาตังวะโลมหันโตวาโตปะหิเยทาปิโนปิปะหิเยทาไกขเวยานโนญาโอเจตะโตเทวานังสัตตุมาริตาวริณานันทะภาโตโกเอ็งทัตตะสุยะโตตะกันตะตะจามิอินังโกปันนะตะสะกันโทอังลังไสทาตะกวนปะโกองค์โลกยะตัมเมวะติติ จีกงโนนัตโตอะละกังปะสาปะฏิตาปะสาปะฏิอะมีชีโตเทวราชันตะนัมมิตังโคปันนาตะเสกังโทอังลังไสทะตะกวนปะโกองค์โลกยะตัมเมวะติติจีกงโนนัตโตอะละกังวรุณะตาวรุณามีชีโตเทวราชันตะนัมมิตังโคปันนาตะเสกังโทอังลังไสทะตะกวนปะโก องค์โลกยะตัมเมวะติติจีกงโนนัตโตอะละกังอีตานัตตาอีตานะอมิชิโตเทวราชันตะนัมมิตังโคปันนาตะเสกังโทอังลังไสทะตะกวนปะโกองค์โลกยะตัมเมวะติติจีกงโนนัตโตอะละกังยัมเปียงวาจึงอจิญเจ้ายุนลันไถ่ดอสิทธุตระตะเบดีละกังยัมสัมมิตตะตังวาจึงจ้องสิทธิ์ปอ่วย โยโลมังหันโตวาจิมุญญิญชวนปะเจติฐะจินดีละกังบวชตะติเพละตังโตโทจ้องสิกปอเลียกูจังคะเนเจติมุญญิญถาจั่วจินดีปะหิเยถาปิตะจะสกะมะมะยังกะเปี่ยวตอมูลีเปี่ยวเลียอิโนปิปะหิเยถะตะจะสกะอะมาภิกะมะเปี่ยวเผลีสิเลียอิ ดังกิจตาเหตุแต่ก็อีไปกวีเทวานามิโนอวิดาราโกอวิดาโตโตอวิดาโมภิรุสัมมีอุตตราติปะลายีติดังโทโตย่อมมะเปี่ยวอะนะถุยปะยะจึงติกิจตาเหตุการณะแม่มหุขะยะกะอะเภจังมีหุมู ဘိကဝေယံတို့မြတ်အိုချစ်သားတို့ဟိယသမာကျင့်ယံဒေဝနမိနောနတ်တို့ယရှင်သခင်ဖြစ်သောသကောတရားမင်းသည်အဝိဒါယအဝိဒါရာကိုမယျောခြင်းမမောခြင်းဟုသောမကင်းသောယာကရှိပေ၏အဝိဒါတို့သောအမျက်ကြီးခြင်းပျက်စီးခြင်းဟုသောမကင်းသောဒေါသရှိပေ၏ อวิฑามโหมะฉินษาจินล้นบาจินหุโตมะกินโตโมหะสิเวยีวีรุอะเยตะสงเปยังจุงกะตงตงลุ๊กลุ๊กลีจอกตะเปยีสันติจอกสิกปอยุยกะติยอโตโกลีสิเวยีอุตตระตีโกสิกมะกะตะเพ็ดเพ็ดลีลั่นดะเปยี
Balayi yandu be ning king wili ang ating yi di siyang tabi. Iti tantama chodo su bang ajang yang jang. Bato baya sambi asa si jimbi. Bahi ye tabi dajya zaga mama yang ka piakto muli piakto yai. No bi bahi ye ta dajya zaga ama piakka ma piakto li si le yai. Hensa ko bekawe ewa wadami. Nasi doma gang bekawe arinya gadanang wa ruka mula gadanang wa tunya gara gadanang wa. Obidri ya biyang wa sami datang wa lo mahan do wa. Mami wa tatami intami ye nukari ya ta. Bekawe yang romya uche tatu. Hensa tindu siyang api ya diga. Ho again, Melwe, Amye, Ekang, Man, Sinze, Achen, Ewo, Adami, Tindu, Amya, Masazi, Lo, Ego, So, E. Arinya, Gadanangwa, Arinya, Wa, Inga, Sin, La, So, Ado, Ayato, Chinka, Ni, Tanja, Dili, Chikono, Roka, Muna, Gadanangwa, Roka, Muwan, Du, Ting, Mayun, Zipin, Yendo, Chinka, Ni, Tanja, Dili, Chikono, Lohnya gara gata nangwa diya lohi dago nyishye. Nipinda mya singi ya yato chinkan nita nya dili shikongno. Dunga gantin chetadu a. Bayangwa chaujun lantito sito tada da bedi lagam. Sambi datangwa chausipo yuiku katiyo shito apshiti lagam. Loma hando wa muinim shunbya chetita yindi lagam. Tasi upezi ya ake yui mya apshike nyam. Tantami dami ye chodho kshito akarnai. Mami wa ngābhiyā yi chinshā zvādhaṁ gongno pangkutālim. Anugdari yātā pangpanglim jyam lam sesum amvijābhi gongno. Iti bhita bhagavāra hamdhamma tambhokta. Vaitā sarana tambhano duvata loka vidu. Anugdara purita dhamma tārati. Tata Deva Manutanam Bhutto Bhagavati Mama Hiva Bhikavaya Nautaratam Yambo Vintani Vyava Sambhi Tattam Valo Mahanto Vato Pahi Yaitati Yo Bhagavati Jembhuno Nivam Tunglim Dabbaro Muto Asiniya Myaswapyati Tama Tengta Paramiyo Ika Asa Imya Asung Ganam Kyung Li Tanglung Ye Muk Dang long ye zung among my luck. Ya do chow and do a sock of Uthambara am ya dung zed or parmi do go. Bure do a loga that you should am unim. Go jo sin zit chisi and who chichen or muji. Naba gile de ji tandari mati cheman. Ni len nango ki dam yau king tang aya matengi. Kandengo gile da do go. Vinsay Dhamma Vasirin Samyu Madagokshin Shachyo Aungyena Mugiwe Anukharam Jama Nalu Thongpong Dururin Adduma Shita Nama Thambodin Shwe Chabarung Nia Yonghim Songmi Thapchen Kaungzwa Pondha Kato Lezin Yaumet Nyanyang Sennim Pangphe Yaga Nia Long Zong Songkong Yemu Sashin Yue Matu Naino Thapye Nyuta Shwe Nyanogo Abhi Thambhokta Biswa Kanazo Soka Lueku Yara Muka Levi Thavagama Thophunna Nishin Tinta Vun Vun Thunlin Thakpara Muta Asinya Amya Swapayati Iti Bi Ido Adi Adi Dega Nive Lato Kile Thamang Kodun Yango Nyangwa Sirin Lenna Do Chain Bilem Tashin Di Pika Asungdhain tato mujhen Thakya makwa vandana bhagi la vadine dhagwa parmi la shen sa vasirin chen Ta shen di pika yueta ato kileta yambe Vodhi de vira mujhen Vinyasi yam dura yam do samgunda dudava ludo di Dudavadu mannimyoye jipoja mikaya miko chanzi so yengdapshin Achenka la thana niwe yuega chega sikwaya nai Yungma nyichu makam kyuta kedo
ดูสไรโกปิฏฐยาโซรหโธฐานะโมหะอวิชชามะปิกานทะภิญไฉกวยยากินโนมูจินอานาสาติวิกิวิตยะอนันตโลกตะนันเนตะกะโซลุตงูโรอภูอะเมียวอภูโซโกขันโนมูไดจินยินโตอริณังหัตตะอารกะเน ราหะอภาวะติสยะอรหังหุโดตระไบตังมหาตะไสขันโนมุโดจังลิอรหังอรหังหุโดกุณโณภิทุภิญชีจูอังโอภเวสิวาเปสะระกาโตภะคะวาโทชุภุงโณตะคินพะยาศิงกุโดมะจีติอิติปิอีโตเลติสาโกสยามะชิกุโดไดติโดลิ มิมิเตียนบูติรมุไดนตุระวะอาเทญชะสียังมะเวปันไนโดจังตังพุทธะหูโดอมีโดญะเล่ชวยปะยาติปิเสกพุทธาศีพะยาเลติสาโกเสียปะมาติบันโดลีติกะตั้งชะตุระวะโกเทญชะไสนาโหไนซวาโดจังตัมมาพุทธะนามังชวยพั่วโดขันอะโด อรหันตาชินญะญาอีโตอาชินนะปาโตตาวกะปิเสกพุทธะตัมมาพุทธะตัมพุทธะโตเตอุกกฏะกงจีอสงจีทะภิญชีมวนอังโอยุมะซงมะกงอะลงกงโตเตยามะตุโกพุทธะตะตันตัมมาชังยังกาปิสงสวาโตจังลีตัมมาตัมพุทธะตัมมาตัมพุทธะหุโตกงโตทุจิญ ชีจูอันโอเวชิวาเปสะระกังโตภะคะวาโทชูพุทธะตะคินพะยาศิงกุโรมะติอิติปิอิโตอติตานันตระภะวะมะลินสะยวยเฮ้ยโพไต้โถโถกะโกตุตะทุโรอิเจพุทธะขันธะอะสินอะตวนโยตะอายุกะสะติโรโกตะอะเมหมอกโลยากะวยตะเลี่ยวที่ติรอมูไนโนปะเวนิวาสะญันโน อนันตสัจจวลาตระวาอไตมติโดอิสุติปฏิตังสงฆสังอาภิขันธ์ขันธ์ละสังสะกังอะเลยอกลาติโดโกปัญจะทินทินอจุเมญญโนมูจิโกขันธาดวนยะตุญะตองยะมองยะคงตาอะเยพุงอะตะนะลุงตีบวอุกยุตโตโกลลุตุรุอนิกะญินโนมูจิญิมโมตองลุงพุงอุตโตมุญญินสิ ไม่ละตาปรมานุญูตะคู่โกเป็นลุยานะยวาเปมาโมปัจจตอสีตาปารมีรอหงยะตะสงเตียงโสตุนิญญามตุมตังเตียงมุตมะเรมินสงจิตโตมุจินติหุโตอาตวะขะยะญันโนอีโตตุมมาวิสาปุฏิอานิวิมาเสฏิอาปุอิรวนนิหุตะจิงชิปาฉิ่งเล วิเองโกสาตัสสัตตาหุโตปินสาฑะตาสรณะโตเนจีวะสงไผ่กุณณมิจังลีวิสาสรณะตัมปันโนวิสาสรณะตัมปันนะหุโตกุณโณทุภิญชีจูอังอ้อเวสิบาเปสะระกาโตภะคะวาโทชวยพุทธะตะคินพะยาศิงกุโรมะติอิติปิอีโตมหาเสยคงจีไนกังชวยพุทธะ เลสงโนแม่ญาณภิญเตยังตะคอกมะเปียงหยอกเปตะเลี่ยวที่จั่วตั้วดอมูโดอาจารย์ย่างละกองติโยลีมโยโยลีมนะอะเป็ดทัดทะภิญมะฉิอันโตสกาตะคอนิโยลีมโยโยลีมนะอะเป็ดทัดโตลีฉิอันโตสกาตะคอน 6. โยกะมนะช่างโยมัตตะภิญฉิอะโตสกาตะคงงาโยลิโยมะอโจนะเลยะมะฉิอะโตสกาตะคงชาวโยลิโยมะโยลินัตตะภิญฉิอะโตสกาตะคงยินโตโลกะโหหาเปียวยาสกาชอกคุณทาติรวนอะญะตุติมะฉิมีโกมิญมีสังโยจังมะสุเปย
ญาณญุญตมุไม่โซจินอยู่တော်มูတော်จังละกาลรูปะโตทุกขะตาหูတော်มีတော်ดูเช่นชีจูอันอ้อบ่แห่ชีบาเปซะละกาลโลภะวะโทชุบงโตตะกินพะยาရှင်กูรอมญาจีติอิติปิอีโตเอ็งกะริยาปัตตะขันธะตันธานะปัญญาဖြစ်တော်ตัตตวะอะปองโตติ ကောင်းမကောင်းသောကုသိုလ်အကုသိုလ်ထိုးဤအကျိုးဖြစ်သောဝိပက္ကတ္တယုတ်တို့ဤဥစ္စည်းဆက်ဆက်တပေါင်းဤဖြစ်တန်သောကတိန်သောတတ္တလောကတို့ကိုအာသယအနုသယသောစံသောအချင်းရာအဖြင့်ကောင်းစွာသီတော်မူတတ်သောအကြောင်းကြောင့်၎င်းအနိန္ဒရိယပတ္တအထက်ကလယောဂပံ၎င်းတတ္တလောကသင်္ခါရလောကတို့ဤဖြစ်ရာပြည့်ရာတရားနေ ငြင်းငြင်းငြင်းကောင်းကင်သမုဒ္ဒရာဆက်ကြဝလာမြင့်မို့ထိုးထိုးပိမှန်ပုံကြောင့်ဒေါတံပကုံးသုံးဆယ်တပုံကလုံးသုံးသောဩကာသလောကကိုပရိမာဏအစဉ်လာသင်္ချာလင်းပြည့်စည်ရင်ဖွဲ့၍အကျွမ်းငယ်တည်တော်မူတတ်သောအကြောင်းကြောင့်၎င်းအိန္ဒရိယပါဒနိန္ဒရိယပါဒလောကနတံယုတ်နှင့်နန္တုတရားမလစ်ဖြစ်တတ်သောသင်္ခါရလောကကိုသဘာဝပစ္စယအနိစ္စဒုသာသောအချင်းရာအဖြစ် ကိုင်းချတင်တင်အကျုံးမဲ့ကုံစင်အောင်သိမြင်တော်မူတာသောသဘောကြောင့်၎င်းလောကဝိတုလောကဝိတုဟူသောကုံတော်သူဖြင့်ချီကျူအံဩဘွယ်ရှိပါပေသာတကားသောဘဂဝါထိုရွှေဖုံးသောသခင်ဖျားရှင်ကိုတော်မြတ်ကြည့်သည်ဣတိပိဤသို့တထံဝါဒဆောင်းကမြတ်ဖြင့်ပါပစေမာနစိုက်သောဘရဘိုက်သစ္စကနှင့်ပကရသာတိစသောလူယောက်ကြ သူစီလောမခရလောမအာလောကဒေဝရာဇာဘကပြမစသောနာယောက်ကြာစုလောဒရာမဟောဒရာစသောဒေါသပွားစီနဂါကြီးတို့နှင့်တကွစီတော်စင်တနာပါလဒုစသောတရိစ္ဆာန်ယောက်ကြာထိုမရင်ကျေသူနာလူတရိစ္ဆာန်မံတက်သမှုယံဘက်ပြုသူတို့ကိုအတုမရှိသောသီလသမာဓိပညာဒုစသောဒေသနာဖြင့် ကောင်းစွာယဉ်ကျေးအောင်အရေးပြုလို့ကောင်းစွာဟောကြားဆုံးမတော်မူတတ်သောဂုဏ်တော်ပုံကြောင့်လေအနုတ္တရောပုရိသဓမ္မသာရတိအနုတ္တရောပုရိသဓမ္မသာရတိဟူသောဂုဏ်တော်တို့ဖြင့်ချီးကျူးအောင်ဟောပွဲရှိပါပေသာတကားသောဘဂဝါထိုးဘုန်းတော်သခင်ရှင်မင်းဖျားသည်ဣတိပိဤသို့နာယကဥစီလီမှုကြီးသည်ပိရိညာစွာလှဲနောက်ပါတို့ကို ဝါလသောရဒုဗ္ဗိကနှင့်မိရုတကဆိုကံတာယအမျိုးမျိုးတို့မှသိဖို့ဆောင်ခြင်း၍မင်းတို့နေပြီးရတ္တစီ၌အတိမြဲမြံသာဝရကံအားဖြင့်ယောစံစေဖို့အယောက်ပုဂ္ဂကဲ့သို့ထိုတူမချရှင်တော်ဖျားလီသုံးပါဘုံသူနတ်လူမြမဝေနေရာတို့အားသံသရာလောင်းကကြီးကြ၌ပင်မန်းစွာပြီးဇာတိတရာပြာတိမရဏ ဤသို့သာသောဒုက္ခသစ္စာမျိုးအပေါင်းမှအကြောင်းဖြစ်သောသမှုရေအသစ္စာကိုပဲခွာသောအခြင်းထုတ်ဆောင်၍အံဘုံမိနှင့်နိရောဓသစ္စာတည်းဟူသောရွှေနှံတက်သို့မေကသစ္စာဝေယရှိစဉ်ဤပြုတော်ခြင်းပြည်လင်မင်္ဂအစဉ်သဘင်သောမြတ်ဝန်းစံတော်မူစေတတ်သောကြောင့်လေသတ္တဒေဝမနုဿာနံသတ္တဒေဝမနုဿာနံဟူသောဂုဏ်တော်တို့ဖြင့် ချီးကျူးအံဩဘွယ်ရှိပါပေသာတကားသောဘဂဝါထိုရွှေဘုံသောသခင်ဖျားရှင်ကိုတော်မြတ်သည်ဣတိပိဤသို့ဒုက္ခသမုဒိယနိရောဓမဲ့၄ချက်သောသစ္စာတို့ကိုသံသယာလံသကံမြင့်ညောင်းဘဝဘုံတို့ကကောင်းစွာသီဘူးတော်မူခဲ့သောပါရမီတော်အထုံးရောက်ပါရမီတော်အဟုံးရောက်အင်းဆုံးရလက်ညံအရဟနှင့် သဗ္ဗညုတအတုလမံခင်ညာညောင်တော်လင်းကြည်လင်မကျွန်းအနုမြုကိုတော်လီပြီးတော်မူ၍နတ်လူမြမာဝေနေရတို့အားပါရမီလျောက်ချီးမြောက်လင်သောသိစေတော်မူတတ်သောသဘောကြောင့်လေဘုဒ္ဓဘုရားဟူသောဂုဏ်တော်တို့ဖြင့်ချီးကျူးအံဩဘွယ်ရှိပါပေသာတကားသောဘဂဝါထိုရွှေဘုံသောသခင်ဖျားရှင်ကိုတော်မြတ်သည်ဣတိပိဤသို့ ငဲဒီလောကကိုတော်မြတ်ကိုသတ်သတ်ပဲပဲအနုမြူသဘောမြတ်ငဲစွာဖန်ဆင်းတော်မူနိုင်ခြင်းနှင့်
ကြည်စေလောကမြင့်မို့တကြီးလွန်လိုသေးလီလေးကျွန်းပတ်ဝိုက်တိုက်ဆက်ကြဝလာနရရွာကဘဝပါကျုံလောကတာအလုံးကိုဟုံးနိုင်အောင်မြင်ခံကြီးမသောကိုရောမြတ်ကိုနတ်ပေစွာဖန်ဆင်းတော်မူနိုင်ခြင်းလုံးမြေကိုဖောက်ထွန်းရေကိုခွန်းလျက်မြင့်မို့သတ္တရပံပတ်ချံလင်းစအတွင်းရနိုင်တော်လီကျင့်ကြခြင်းမရှိ ဘဂတိမုတ်ပြင်တကောသင်ရွေလေးဝံပြန်ကြတော်မူနိုင်ခြင်းလေလူတော်ရှိရာရမျက်နာတို့လင်းစွာကောက်ကောက်ကြွရောက်တော်မူနိုင်ခြင်းငါဒိဋ္ဌံရှင်ကြီးစိတ်တန်ကြီးတိုင်းမြည်သည်မဆိုလိုတော်ရှိဤစီအောင်ခြင်းချင်းရှောက်ဗုဒ္ဓကိစ္စဖရဓမ္မတာပြုတတ်ရာတို့၌လိုက်ပါဆိုရတော်မူခြင်းခွန် တကောအဋ္ဌိပအရရတို့၌သိမ့်ပါလေလာတော်မူနိုင်ခြင်းရှစ်ပြုပြုသမျှကိစ္စထိုးထိုး၌သိမ့်လိုကိုယ်စိုးတကောတို့၏အပြည့်အစုံကိုရောက်တော်မူခြင်းယင်းသို့အနိမာမဟိမာလာကိမာအစင်လာသောမဟာသောတိလောကီတကောအဋ္ဌိပရှင်မျိုးတို့နှင့်တကွအစိုးရခြင်းမရ၌ပမာမျှမရသောအတ္တဒါရဏအရိယိတ်အဋ္ဌိတကားတို့အထွတ်အထိပ်ဖြစ်သော စိတ်တော်အလိုကိုယ်တော်ပါနိုင်သုံးခရိုင်၌အဆုံးတိုင်းဆိုတော်မူနိုင်ခြင်းတည်းဟုသောဣဂရိယာဖုံးတော်မေကာဖလာနိဗ္ဗာန်ဟုသောနဝအလောကုတ္တရာတော်အချုပ်တို့အနုဂရဥက္ကဋ္ဌမြောက်သင်ရှားစွာရောက်တော်မူခြင်းတည်းဟုသောဓမ္မဖုံးတော်ဘုံမနုဿဥက္ကဋ္ဌ၌အနုဂရဖျားတရား ဘုံမနုဿဥက္ကဋ္ဌ၌အနုဂရဖျားဖျားဖုံးမြင့်ပွန်တော်မူပြီးပွန်လာပြီးဟုတဏီတညာထက်ပြမတိုင်းသက်ကဝါမဆက်ပြန့်နှံ့ကြော်သောလျက်လောကတလုံးမြုံနိဗ္ဗာန်မစိပြဖဲပရိသအချမ်းရံညာခြင်းတည်းဟုသောယသဖုံးတော်ဝသနရူပညာနာအဋ္ဌိပလင်းရရှိငွေအစိမ့်တည်းဖြစ်၍ဧကတိန်သကိဉ္ဇာယုံဖွဲ့33ရိုင်း ဘုံမြေထိုင်သူတို့သည်ပြိုင်မြီတူမြီကိုမဆိုတာစကားလေးသံကြံယုံမြမကြံစီကောင်းတပေါင်းတယုံဖုံတော်ကံတော်ရွှေညံတော်နှင့်အသံတော်စကားတော်ဤလွန်မြခြင်းအစင်တော်ယူပကားရသူပမာမမျှသောပူဇာရာအထုထုလူသုံးဦးတို့ဖူးမြော်ပူဇော်၍မရောက်ရဲနိုင်အောင်လွန်ကဲသောအတရေတော်ရှိခြင်းတည်းဟုသောသိရီဖုံတော် ကိုယ်တော်မြတ်ဤအတ္တဟိတအာသရိတဘောဂီလောကီဖြစ်သောအစီအပွားတော်ဘဝတော်ဥမတော်ရုပ်စီပဲလောကုတ္တရာဖြစ်သောအစီအပွားတော်တတဝဝိနည်းယအနန္တတို့ဤမဟာန္တဘောဂီလောကီဥစ္စာလောကုတ္တရာအစီအပွားဤသို့အားဖြင့်မြတ်မြတ်သောအကျိုးအာနိသင်တို့ကိုမငြိမညိုလိုတော်ရှိရာလိုက်ပါကြည်စီတော်မူစေနိုင်ခြင်းတည်းဟုသောကာမဖုံးတော် 55ဝါပလုံးကြအောင်ဓမ္မတာလေးညင်းနေမဟုပူရေပတ္တပစ္စာပတ္တပထမယံစသည်တို့၌ဖရအမှုကိစ္စစုကိုတခုမကြံတရားမယုတ်အာသွန်ထုတ်တော်မူခြင်းတည်းဟုသောမဟုတ်ကဟပယတ္တဖုံးတော်ယင်းတို့ဘဂီပစီဘာဂီဝိပတ္တာသတိညာစွာဂုံတေသာတို့ကြောင့်လေ ဘဂဝါဘဂဝါဟုသောအကုန်တော်သူဖြင့်ရှိကျူအံဩဘွယ်ရှိပါပေသောတကားဤတီဤသို့အနုတ္တရေယတာဖန်ဖန်လင်းပြန်လန်စေတုံအောင်မေကြပေကုန်သောဘိကဝေယံသောမြတ်ဥစ္စသားတို့ဤထိုစကားဆိုစဉ်ညာဤမမံဤထိုစကားမမဟေကံစင်စေမဟိ မမံငါဖရာဤတင်ရှားစွာအတောင်းကုန်သောဘုံကိုအနုဒရာတံအဖန်တလေးလေးအမြဲနေစာအောင်မြေကြကုန်သောဟောသင်ချစ်သားတို့အားယံမယံဝါအကျင့်ကြောက်ရွံ့လန့်ထိပ်သောစိတ်တုဒရာသဖြစ်သည်၎င်းယံသမိတတံဝါအကျင့်ကြောက်စိတ်ပေါ်၍ကိုခက်တျော်ရှိသောဖြစ်သည်၎င်းယောလောမဟံသောဝါအကျင့်ဝိညာဉ်ရှင်ပြအကျက်တိထားခြင်းသည်၎င်းဘဝိတ္တိဖြစ်လက်တံ သောသူကြောက်စိတ်ပေါ်လျက်ကိုကြံခန့်ကြသည်မွေညင်းထကြွခြင်းသည်ဗဟိဂျိတ်တိဂလုံတကိုနဂလျိုးသို့ကိုပါလုံးစုံမဖုံကုန်ကိုခိုလုံသောအဖြင့်ပြောက်ပေလက်တံ
No se mang no kriya ta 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 mang no kriya ta. Loka to bhagava ta ta mo. Nandeji ko akali ko. Ehi bandi ko opani ko. Besatang vedi dhapa vanyu hiti. Dhamma hi wo bhikkhave anukkara tam. Yamba vaitati piyama samita tava lomang dova topahi yaitati. Mangna piya yi ten shya swa dham kunga bangu. No se nukariya ta ake yui miya ma aumi mi gong nyam. Ata tozo ma aumi mi gong ni chito. Dhamang ma ho cha do te ya se u. Gongo du go anukariya ta pangmanim chanam se zong aumi ja mi gong lo. Bhagavato ekariya sa di cha song gong angkati sa vita ma yam. Dibonga long yula yong ya do shui phong no miya asin da king piya asin di. Ekato desna nyan vipan pinya hoja romu ato. Dhammo ta pariya me po miya ni. Dham asinka ta sebra do deya do miya di. Lokato kaliya na di misi manta. Kevala sambadam santokta gain karain ni gahi. Nishlu le po timliyo si to chasahu su ato. Magadurva bada apjim sevado pjantana bhogdi ni nidwa. Dara chakche. Anne chang ni mali malik mappik makwe daibhe ti ma bariyako. Lipa kangvandwa hojaro mujem. Ma ita na. Dwe antago samya makap misi ma pati bapjim. Yinya hojaro mujem. Huiwe pokdo langvi ogo ajo tuantok. Mi chen pokka kedo. Amokse nya mepchen tabji. Pantati bahang po mi liyam chen. Tafang pe ting jenna nyama shing ziya ga. Nyen ji do ki le ta si chang ya go. Kong zwa jing ya to mu jen. Nisa duwa wupa samok. Amatok karo pokka bogo pokko aliyak. Chimya wajya to mu jen jindu kaliyan natiya. Makka tabjin sana sabja leye. Du acha bokko tu eka ne la ne anye. Vakha da da hundo gongno du chen. Chichu an oboe shiva vi zwaragam. Dhammo mepo nekanko dhambarama loko karatiya domyati. Nande tiko kile mamu me yamge vang chonge daing leung. Kodain bendi. Lakhen khi na shin li ya do dara le miya shu miya ato jang lakam. Bas natha ne tanga twa ni me shin lo a. Foga he kham yan ni banga. Aram ni ka vizya yan ni sama day chen khe chay la zwa. Ni kwe la da ki le ta yau yang sa ko. Tama ho chin ko sin ye miyam. Aung vwe do kham ato jang lakam. Lang day chi ka hu do gong no du chen. Chichu an obo e shivabhi swadaka. Dhammo mega dhamma leta nari akali ko lepje tatwa leya tatyane. Mya tauntaka matanya phe. Kanadiyya tamengi mi mekpo go soyong sobi. Ho palatam pise upango anandara tati. Venaim zwan shido jau. Akali ka gongno dhujem. Chichu an obo e shivabhi swadaka. Dhammo yadaranyu miya po mapyanayno kuyato loko karatiyato miya di. Ehi pati ko sinimyu tengdureng niko yamyu nema chenyato. Nimala lakana sacha la min I hinde jing asayi kedu lakam. Vepong la chongche manise sotara. Manohara padamya kedu lakam. Tinsha la swashitava I. La li vaja shuri jahu. Ya anno asiya yinwo thai chen siya ga Ehi pati ka huto gongno du chen Chichu an obo e shiva ve zwaraka Dhammo no gundaram yita tenpo diyato Myati opani yiko mele dhanga nipan sakam Bime bang bime bang no pangdo yindun Riya shimdo go ten sangpo yang gadu khan yi Nekvam Poga Toshimyago Tinsha Limso Myamak Yudho Aachim Samvito Jam Opa Neyika Hudho Gongno Dukhim Chichu Angho Poe Shiva Vizwadaka
Dhammo Tengara Tata Okasahu Loka Dote Lumyayi Thapita Me Pho Naipan Kodam Vimok Lokotara Mido Tata Ariya Chepoamya Teyari Vamya Teyago Vanyu Hiri Okati Tenyu Vasa Mudo Nalu Yama Lese Sago Tensa Mienti Benya Shiro De Vinsantan Kosi Kosi Parmiyan Ni Jiga Pileya เลยเอาเทียนชาติเดียวกว่าชาติธรรมเดียวกันเสียน้อยยังอยู่ไม่ใช่ยังก็สิ้นเสียดีอดีมีมีดูสิ่งไหนเวรีตาบ่บรมยาเลตินเจ็บเจ็บยังอีโลเทียนเทียนชาติเดียวสิ่งนี้ยับอัดสีอักขันซาอัดสีเชิดโตยับเป็นสันตังเวรีตาบ่หูดอกงอดูเจียมชีจูอังอ้อบวยสีบาบีสารกาอีเดียอีโลอันนู้ดเรียจ้า อาฟังมันเล่นจังหลังเสียงอเมจ่ากงโนเบิกเมียนโนมยาอุเชตาโดชีโตสกัสสุดเนียดัมมังอาโฮจัดโตเดียโดดูกงเจดูโกอันนั้นเป็นดาวอาฟังมันเล่นจังหลังเสียงอเมจ่ากงโนโอสินเชตาโดอายังเบียงวามอาจินเจ้ายังหลังเทิดโตเสียดูดราซาเบดีละกังยังสามีดันดาวอาจินเจ้าเสียบอย กูคิดเดียวชีวิตอาเจดีละกังยอมมาหันตัวยังอาเจมวยยังชวนจะเจ็ดวิชาจริงดีละกังบ่ไว้จะดีเชื่อละจังตัวทุกเจ้าสิบบ่เลี้ยกูจังกันเนี่ยเจ็ดวิมวยยังท้าจ้าจริงดีไปยังจะดีมีหลังเสกามวยจีวัดเสียบยาเช้าส่งเดียกงูยงจีโตอาเจมบาดยาวไปละจัง นอเสธมานุกเรียธาธาตานานุกเรียธาลงปฏิบันโนภควาโตตาวกะตังโกอุสุปฏิบันโนภควาโตตาวกะตังโกญาญาปฏิบันโนภควาโตตาวกะตังโกรามีเสกปฏิบันโนภควาโตตาวกะตังโกยะดีรังสันตาลีปุรีนายุกานิยะถะปุรีตาปุคคละเอสะภควาโตตาวกะตังโกอาหุเนยปาหุเนย เด็กนี้ย่ออินทรีย์กระนี้ย่ออนุกรังบุญญาเกิดดังโลกันตาดีตั้งหิวเบิกเวนุกระดามยามวิ่งตันนี้มีอาวาสามีดาดาวาโลมาหังตัวว่าตัวเป็นยักษ์ตัดดีดังเกิดตาเหตุดูตาทางก็ดอยเบิกเวรังตามมาตามบุตรวิดาราโกวิดาโดโตวิดามโออาบิรุอาสามีอนุตระดีอาเปลายีดี ดัมมังเสวะชาวสงฆ์ที่อาดอมยาอิเจสุกงโอโนเซอนุตริยาตาเกยุติมาอมิมิกงยาอัตตาโตโตมาอมิมิกงมีชีโตตังกังนาพยาอิตาโตอสงตังกาโตมยาเจสุกงโอโนตริยาตาตาทะเลมะยาอายุอมิยากงโอบังกาโตเอตริยาติอมิตาเบจวังลุนสวาพงโนจีมยาโตมูลาโตมยาสาพยาอิ ตาวกะตังโกธรรมวินัยโอวาทถูกยังไม่รอตังโกนาคันยืนจินโนมุดันโตจังตาวกะอายุดีละนิมยาสวาดังกุณุสิ่งมาจังมุยบังบอดอมุดันโตจังตังกาตาวกะตังโกดมีตาโตติลาโตติอุตุกติปันโนกามาตุกันลิกะ อันใดกิเลสมาได้ลากาเชมิสิสังโยกนี้อีโตไม่ดีมาปฏิบัติอริยะอินยะเทงีเพียงสิ้นสีมาทั้งช่างมาโยตานีนิยตวาพิลาชินักกุยกับโยตุตะโกยุกตะโกมุกตะเพื่อสาเลสงจะลงบาดอดวาราดูในเก้าเจชิมสังดาเลขาลายตะเพื่อ อะไรพี่อาณาบาโดดวาราดูในเก้าเจ็ดชิ้นนิ่งละก็ดีโลกีอาตุเลี้ยงทุนดงเกิดอาสงอาพี่ตาบาโดดวาราในเก้าเจ็ดชิ้นยิ่งมายาตาเทียกิเลสอาเชิงกุยเก่าเล่งโลกเป็นนิ่งกมุจังมาสวาจิมโนจิงจิงกุยดันโตจักอุดมปฏิปันนาหูโตกงโนดูเพี้ย ชีจูอังอ้อเวชิบาบิสานะกาบังวันโตมยาสาพยาอิตาวกะตังโกทิมิตาตังอาโดติญาญาปฏิปันโนอะเถงกะตะตังนิพพังยะโกสัสสะเอกังพุทธุสันโต
ญาณญญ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 ญ
ဘဂဝါတို့မြတ်စွာဘုရား၏တာဝကသံဃောတိသာသနာတို့သည်သာမီစေပတိပန္နောဟိရိဥတ္တတရားကွက်လျက်အစ္စဘဟိကိုနှုတ်ဆိတ်၌အဘိက္ခန္တာစသည်သာမစဉ်အမြဲရှင်ကြည့်အကျင့်ပတိပတ္တယမြတ်ကိုသူမလိုရွေးကိုယ်အသက်ပင်ပြပစေကညာတာမရှိလွန်ကွဲစွာပြုကျင့်တော်မူတာသောတတိယောက် ตามีสัยปฏิปันนะหุโดกงโนทุเพียงชีจูอังโอบวยสิบาปิสวะตะกายะดีตัญญานิอีมานิปุคคลานิอีปุคคโลโดติสัตตาริตนตาบังสะโดอาภิญ4บากงโนปุริตายุคานิตุเมตุโพโกสีญอกกว่าอติยอกจ้าญะอสงโดติหวนติภิกขังอิ อัตถมกันตังปุคคโลเลบะปะละตังปุคคโลเลบะอาภิญ4บากงโนวุริตาปุคคละโลมหันตะปะยะสัมปิโตปะหิผิดตอมูโดอาสานิยอกจ้ามะปุคคโลโตติหวนติผิดตอมูจะเปกงอิเอตังเอโตโทอสงอาภิญ4บาปุคคโลอาภิญ10บาอตังยะสีสีโตภะคะวะตอมเมสสะพะยิตาวกะตังโฆติจิตาตังฆาโตติ อาหุนิโยกะลุงนกะตะจาเปมาสัจจามันตะโลกัตตยะนัตตะกวาลูกันเต็งดูโดริปูโซปวยอะเมียวๆโดภิญกังโจอานิเต็งจี้มะเอ็งโหมเหมือนด้วยสะอจุ้ยฉะอีโตอะเวมะซองอยู่กะหลู่ดั้งลาดีโกลิกะรุณาชีหูคันอยู่ตรงกองโนมูจิงโหปิฏัยต่อจองอาหุนิยะหูโดกงโนรูภิญจีจูอะโอปวยสิบาเปซะตะกา ပါဟုနေယောညာတိတာယမနာပပန္တုအာကန္တုခကြီးသောသူတပါတို့အာမန္တဆတ်ဆတ်မြုပ်ပြီးသောပစ္စည်းဖြစ်လျက်လေဖြည့်၍အာတံလူတန်းကူသောခြင်းငါလျောကံခြင်းခံယူသုံးဆောင်ခြင်းငါလီထိုက်တန်ခြင်းဘရပိုက်မှုနှင့်ယသိပုံနာစသောအခြင်းများစွာသောအလူခံတို့၏လူယံများနီးပစ္စည်းကိုယူဆောင်၍ ยะกังเตมนตมลุนยีมาเปหลูอาชินซะโดขะติงโดอะปะอาภิญปัวมะสังยูเปสนหลูดีโกขันยูต้องกังเจงาไฉชินยินโดหลูดัดหลูอะตูญัตโตวะมะชุเสมุเปหลูขันยูจิงโกปิฏันโดจอกบาหูเนยะหูโดกงโนรุจินชีจูอังโอบวยสิบาเปซะตะกา ဒက္ခိနိယောသီလဝန္တဥက္ကဋ္ဌဖြစ်သောပုဂ္ဂလဝိသိကုံနမိတ်ကြောင့်နိဗ္ဗာန်သောဥဖြစ်စိမ့်ဟူ၍အလူပရမပေးလူအချင်းသက္ကကြည်လင်ဒါနာရှင်တို့အားလိနိသင်စီဝကြီးမားမြတ်များသည်ကိုပြုတော်မူတတ်ခြင်းယင်းတို့ဒက္ခိနာအရဒက္ခိနာဟိတဟုပြအသောပုပ်အနေနှင့်အညီဒက္ခိနေယဟုသောဂုဏ်တော်တူခြင်း ชีจูอังอ้อบวยสิบาเปซะตะกาอินทรฤกรณียอเมจินเยเพียงเวหิงปะกงตงโลกะระนั่นเนนกวาโตหลูอปองโตติชวยพยองชวยสีมีโตกุญญีเปียงชุ่นตะไยนี้ท่นตะแก่โตงงงช่องมะญาญัดเจเสเวล้วยชิหนอกแท้กวาเวมะกวยมะกงมะสุ่มะแต่อสงโนละโตโกอุคข้องแต่อย่างนี้เสเลย မြတ်ကြည်ကြည်လင်ရှိပန်စင်လီကိုလကောင်းပင်စပတိတိတံငါဝသောထီမြုပ်ခြင်းရှိကိုခြင်းဝန္ဒနာကံကိုခံတိုက်သောဝန္ဒနေယကတင်းရစင်းကြီးသောကြောင့်လကောင်းအင်ဇလီကရဏီယဟူသောဂုဏ်တော်တူဖြင့်ချီကျူးအံဩဘွယ်ရှိပါပေသွားတကားအနုတရံသီလအစရှိသောဂုဏ်တို့ကြောင့်သုံးတယောက်သောသူနှင့်မြတ်အတူအဖက်မဟုတ်သော လောကန္တပုံညခေတံဘူမေရဏီမြေစီဩဇာပြံပြောစွာသောလေတံမြေကောင်းသည့်အပေါင်းပရိသတ်မြင့်မှုမှဆာတိတို့၏သဗ္ဗိစာတရားအလျောက်ကောက်ပဲ့ဆာသောမျိုးစီတို့ကြာရောက်သဖြင့်အညော့အညွန့်
ชื่อพ่อเป็นสีชวนจีกะละมีอ้อซาเตยากะปี่เนตุกข์อลงเงินญาติปีนังยะดาชีฤทธิ์นิดแต่เปียวนี้ฉันตาสิตะแก่ซูวิเทศปุอติฉวันตอต้องตะดิปันนาดาติอริยะกงสีอปังตัตตวะจะมานัตลุต้องมงดูโรหิเมสุจินดานะปีละตระณะกงอลงสงก็กำหมู่โยโตก็ อาจุตนทุสัจเจมยุตไญเป็นทุกขติปันนะสติธรรมะกงสีตะฤคละตีปนจีญติตันตุลุสีไสณสีไสณโตกว่าชิงญีญีคันสังจีติฤอติดีหูโตเมผูมาจูมิงละสาวิมุขติยะตาดีหูโตโอนาเตเปี่ยวชินเมเสียติตุกาตุละตีวงยีมออังกังนิพพานะ สัมยัญโจณีฉันตาสีไหนก็มีกังสุตริตะอริยะตะโกกามุญุสัจจุเจญุยากงลွန်จิสงโนจะปุญญะกิตตะโลกัตตะหูโตกงโนทุภิญชีจูอังอ้อเวสิบาเวสะตะกาอิติอีโตอนุตริยาตะทัตตะลิมะปะอายุอังเมจะบากงโน เบิกเวียนโนมะโอจิตตะโตหิงาโหจาไดมะตันนากังสินสินมังหิตังกังมะจิตตะโตอิลิจาพอทุกกงโนปกุอนุตตระตังภัมมะลินปัญญังสิทธิ์สงอัมเมกงโนโหติจิตตะโตหะยังเมยังวาจินจอกยนต์ลั่นไถ่ดอสิทธิ์ทุกขะระตะเบรีละกังยังสัมมิตตะตังวาจินจอกสิทธิ์ปอ่วยโกกัตติยอชีดอผิดติละกัง ยงโนมหันโตวาจินมุญญินชวนปะจติฏะจินติละกังโพธิตะติผิดละตะโตโจจ๊อกสิกปอเลอกูจ้องกะนิมจะตีมุญญินตะจวาจินติไปยิตะติเป็งจาเปตวนเยมะตินโตติงาโดกงอัมมะกงโกยงจีโดอาจินปะปะอุเปละตังตันโตยะระนาตงพงเจซุกงยงจีโดเลยะเบยังเปี่ยวชินติไกตะเหตุอะเปจังนิหูมูกา เบิกเวียนโนมะโอจินตะโตหิยะตมะจินจังอรหันตุทุ่งอุโรยะผู้อเมียวอปุโสโกขันโนมุไดตอธัมมะธัมมุโรติสัญญียะธรรมจังกงสินโกโรไดปิญญ์โนตถาคตโตตินตุเสียพะยางาติวีตระโกตะนามูลกะหูตะมะโกมิวลั่มะจวนมะวะสีริงควญยะกะปะกินโตยะกะลิสิโรมุหิ วีตาโดโซปฏิฆะตัมปะยุญยังอมุกโกตะมุขินตะญัมปะสิ่งทุ่มชะยะกะกิ้นปะปี้โดมุโดนาลิสิโรมุหิวีตามหะวิสาทังเปกะลังโลมังยีอะตวนญัญยังฉีลิ้นยีพะยะกะกิ้นปะโดมอะลิสิโรมุเวหิอะวีรุอะเยตะตงเบยังจุงลีตงลุจ่องยนโดเสกุเยมะชิ อาสัมมีจ๊อกสิ่งยะโดมะถั่วปอยะกะกัตติยอโดกูลีมะชิอนุตตระติโกสิกขันยะกะไฉลันจิงมาลีกินโดมุอิอะปะลายีรากะโทสะโมหะมันติงอตวินยังกินยะกะอะฉิงคะไต่จินบะยังฉิ่งโดลีช่องเต็งถั่วเจจิงอะลิ้มชิโดมะมุอีติตันตมะโทโตอะยะยะปะสวนโดญัญญะสวาดองกงโดบ้องญ่อ โอ้ติญจิตตะโตอะโอ้ทูจ๊อกสิกปอเลอกูจ้องกะเนจะติมุญญ์ทาจวาจินติไปยิกตะติยะระนาทงทงเจตุกงโกโคลงโนอะภิญปะยอกเปละตังอีธัมโมสะภะคะวาอีธัมโมตวานะตุเวโตอะถาปะรังเวตะโตสะตัตถังภะคะวาบงโนจีละโนโสธิพงโมญะชินโนติ อิรังตะสิตุมากังเบกขเวสะณีโตอจีญญยินติลิ่มเจปวาอีสงนิยะสกาโกอวสะตายานาเปออลุปโพยิวอดอมุกะลิจีตุกะโตนิพพันตาคังนันชวยตังโกอังโนมะเกนจั่วเมญวนโนมุโตตะคินเปยาโตไถฐาติอิรังกาถามะเปตะตะโตอีสงนิยะสกาโก วุฑฺฑวาโหโตมุจิเวตาปรํสงฺนิยสกาปะจีติมาตะบะโตเอตํอริญญีทุกขํมูลีวาสะปะจาติ
ทุกข์กาถะสกาสุโกตัตตาลุตุมมาโตอิโกกวยาสิงเนยะพะยามญัสวาติอวอสะชุยเสติจีเต็งเน็งนี้โกสิงทีนวระอตตันตะแก่โตทัชวยตะปังโหจารอมูญามีอะเรญีโรกะมูเลวาตุญญากาเรวะเบกะวะอนุกะเรตะตัมพุทธังพะยันตุมมากะอโนติยา โนสิพุทธังตริยาจโลกัสสะธรรมนราตะบังอัฏฐังธรรมังตริยาจเนยานิกังทุเรติตังโนสิธรรมังตริยาจเนยานิกังทุเรติตังอัฏฐังธรรมังตริยาจปุญญะกิตังอนุตตรังเอวังพุทธังตรังตานันตมังสังวินสะภิกขะวะบยังวาสัมมีตัตตวาโลมะอันโตนะเหตติภิกขะวะยะโนมะอุชินทะตุดุงเมติญจินทาโตติ อริญญีวะอริญญวะเองาสินลาโซอตอยะ၌ตอละกองทุกขมูลีวะทุกขมูลวันดุติมยุงติปิญญ์၌ตอละกองทุญญากาลีวะเตยาโลหิตะโกญิเสอนิพพินดามะสิญญิญญาอะยะ၌ตอละกองตัมพุทธังมาภิยาอิทินชาสวาดองกุงโนบังโกอนุตตริฏะอัปปัมมะลินปะลันเสตุงอ่องเมจะกุงโน เอวิอีโตง่ากงโตทุกข์เจตุอนุญญะจียงอ่องเมจะกงนี้ရှိတော့ดุ้มมากันเต็นเจตะတို့อ่ะบยังจောက်ชิ้นสั่นတော့เบอุปัตตวะทีโนติยามะဖြစ်ยาโลกาสิทั้งหลุทั้งบาโตได้ชีพยาเล่มงเกลุนอจีซงเจตတော်มูฏะတော့นราธมังลุนะเจมาตระวาโตได้อาตบะสิอัญญะสงลีเจตတော်มูฏะတော့บุฑังมาพยาอิติชาสวาทังกงโนบังโก นอสีตริยาธะแก่ล้วยดีมาอ้อมมิมิกุญญะอัฏฐะโตโซมาอ้อมมิมิกุญญีชิรอเนยานิกังตันเตยะวะจ่อกุญญุมะกินลุเลอองทุอยู่ส่องตะดอดุริติตังเตนุเสียพะยางาดิก้องสวาฉิ่ชะโหจะรอมุขันตอดัมมังเสบะ 60 เตียโดอัญญิเจตุกงโมตริยาทานิญญะมะกวาอ้อมเมจะบากงโลเนียนิกังตันเตยะวะจ่อกุญญุมะกินลุเลอองทุอยู่ส่องตะดอดุริติตังเตนุเสียพะยางาดิก้องสวาฉิ่ชะโหจะรอมุขันตอธัมมังเสบะ 60 เลียนญีก้องตะพวยဖြစ်တော့อนุตตรังละตุไม่ရှိတော့ตังกังช่วยยินโดบัวงาจิตตาဖြစ်တော့ชิบากุบงติงาโดญะอิเจตุกงโหตริยาธรรมเยจียงอ้อมเมจะกงโลเบกขวงาอิชินทายามะโตเอวิอีโตพุทธินสะอรังสะหอญุญจะโตงาพะยะกงเจตุโกละกองธรรมินสะทุกขะตะตาติปาลิชีพะ งาโหจะอติเตียโดมญะเจตุกงโกละกองตังเกสะทุกขติปานาสติญะสวะตาวกะอริยะหุโตติงาโดมญะอิกงเจตุโกละกองตระณตานังสิทธิ์เสรณาตระตัมปยุคโหกวะอัฏฐัตตะลินอมัตติยะอ้อมเมจะกงโกตินจิตตาโตอะเบยังวาจอกยุลันไถโตสิทธุตระณตะปิติละกอง โลมหันโตวันมวยญินชวนจะจติฏะจินทีละกองนะเหตติเอกังสินเสมะผิดไปละตังตะเสกะปริฏฐังตะกวนจะกุญญ์จาปีเลยะชวยนุฏโตมยัตโตตะเสกะทุกปริฏโตทีนิฐิตังอีรุนยวยหลอกจีจินโตยอกเลยทีตะเสกะทุกนิกงจุอาทีตะลิงา อริญญกตทุกขมูลาทุญญาการิเตยผุยนิปโยจะโตญาตุรโตมลิโยลั่นไถจอกสิทธิ์ป้อถั่วโกจังขะเนจะติมวยญินทาจั่วจินลิงอะยิงมูลตะเสกะโกญั่วหะตะตะ อีทุบปักโกปุบปั่นตะเจนุฏฐะเยเป็งชีติโยคาอตุราตุมิวาภัมเลยะสิจีตะกะ
สะพงวรเซ็งและยงเซ็งนั่นดีวินดาพยาเยมะญาโกอาตะปิปิจอกกวยมะม่วนเยมังฝนเซ็งดะกวนลีเซ็งปะตงเซ็งลีจินโดกามะยากะโดตะโมอะเลยจอกลั่นมงเวมะกงเจยฤบงเวอากงดะกวนชุญ่อเยมะตอรุ To your lunch up, my beauty, she beauty, she eat. Be Yarana, no one in sat, no washing, go washing to ma, Yandaka, Yaga, doza, moa, kili, mashi, jay, quay, we, yan, jay, and where my son, gong, no, gong, and alone, jay, you, and we do ma. Madu man, din, javlan, kin, eat. ยิงโนญิเจจิบะเลยฤติเสมีปุอยุบะลูสงกูณัตไตยัยปุอะธรรมธรรมะตะโคเปยัมยูตุตะโกยังหงพงโนกงจักกะลุงลั่นจอกนะกาจอกตุเปี่ยวล้วนเสมุอิตวาตุโกอนุโลมะยั่วยั่วอากงปะติลงลิยิสงนุ่ดแต่ปุ่มะเป็ดอัง อันเนี่ยญมาญันสีชาดาอีสาไตติในตะยีโกนิขันทะเช่นเดิบเปพลไดนิญญมะกินณะลงตวนสีดิงดิงตระเสจะสีกงโลอา